보고 이렇게 안녕하세요. 되게 멋없게 등장하긴 했지만 나름 어제부터 오늘 깜짝 등장할 거라고 예고한 그 사람이 맞습니다. 반갑습니다. 묘하네요. 이게 그 사전 홍보 공지 그래 공지로 합시다. 노티스 사전 공지라 한 것과 안 한 거의 차이가 확실하게 느껴지는 것 같아요. 제가 그냥 완전 게릴라로 갑자기 저 오늘 낮에 어디였냐? 강남역 어떻게 아세요? 강남역 갔다가 명동 갔다가 이렇게 망원까지 왔어요. 근데 망원만 사전 공지를 해놓은 상태였는데 미리 기다리고 계시니까 마음이 편하네요. 사실 저 혼자 그 옆에 혜세라는 친구랑 같이 장비 이렇게 저렇게 하면서 진짜 누구 안 오면 어떡하나 마음 졸였는데 근데 엄청 많이 모이긴 했지만 그럼에도 이제 준비 전부터 항상 관객분들이 계시는 게 익숙하다 보니까 말이 길어져요. 그냥 감사하다는 말씀을 드리고 싶은 건데 감사합니다. 네. 자. 사운드를 제가 이런 거 살짝 평범해서 찬란한 어느 날 난 아직 기억해 어두워 너 인이어 꼈어? 인이어가 도움이 돼? 바람소리 완전 크게 들린다. 이 마이크에 바람소리가 타고 들어가는 게 아니네요. 그냥 이렇게 벗고 있어도 바람은 귀로 들어오네요. 날 한쪽만 끼고 할게. 그렇게 할게요. 나름 그래도 공지가 나가긴 했지만 거리 버스킹이고요. 순서는 제 마음입니다. 이제 노래 들려드릴게요. 청년의 이야기 돌아오인 갈림길 뭐로 들여가는지 내게 믿는다면 내 손을 잡는다면 아냐 기억에 내 헤매이던 철부지하나이 멀리 가고 있었지. 뭘 필요로 했는지 지금 세상이 말하는 답은 아닌 것 같아. 어쩌면 겨울보다 여름이 감성적일지 몰라. 걸음을 멈춰 올려본 하늘빛이 아니면 다가온 햇살 여름아 넘어지는 파도의 루프와 평범해서 찬란한 어느 날 난 아직 기억해 어두워. 자 우리의 기억 속 우리가 잘 모르게 그려지리까 추억할 수 있게 그 머릿속 깊게 우릴 데려가줘.
우리 기다렸다는 듯이 고개를 드네 바라기 사실 원한 건 이미 가진 것들이 전부야 어쩌면 겨울보다 여름이 감성적일지 몰라 이제 알았으니 조금 더 가까이 차가운 햇살 여름아 넘어지는 파도 외로움과 평범해서 찬란한 어느 날난 아직 기억해 어느 밤자 우리의 기억 속 우리가 제일 뿌듯하게 그려지리 봐 주목할 수 있게 너의 속 깊게 우릴 데려가줘 안녕의 저물은 여름밤아 안녕 선선이 스치는 바람 안녕 바다별 띄운 밤바다 하늘을 바둘 꽃놀이다 안녕 천만난 새로운 나야 선물 같아 이 순간이 말야 나라는 너에게 이름을 지어줄게 여름 인사라고 여름 인사 안녕 밖에 들리기에 괜찮았어요? 저는 인이어의 그 기타 볼륨 많이 줄여주셔도 될 것 같아요. 피아노가 안 들려서. 오 여러분 추우시겠다 그쵸? 안 추워요? 아 그러니까 제가 춥다는 말을 돌려서 한 거예요. 잠시만요. 이게 통기타 이 친구가 예민해가지고 야외에서 바람 많이 맞으면은 튜닝이 잘 풀리더라고요. 그래서 한 곡 할 때마다 맞아요. 제가 멀티를 잘 못하는데 아무튼 한 곡 할 때마다 이렇게 버벅거려야 됩니다. 운치 있고 좋죠? 혹시 뭐 듣고 싶은 게 있으신가요? 그쵸, 보통 신호등 말씀하세요. 쉼표도 좋지. 맞아, 신호등 하니까 생각이 나는데 오늘 그 제가 앞에 강남 명동 갔다 했잖아요. 근데 그러니까 떼창을 유도를 했는데 한번 아주 크게 실패를 했어요. 근데 뭔지 알죠? 그러니까 다른 노래면 모르겠는데 신호등 떼창 실패하면 많이 민망하거든요. 근데 여러분들한테는 제가 기대를 좀 해봐도 되는 부분일까요? 다른 건 괜찮아요. 뭐 에피소드 이런 거는 막 따라하기 어렵잖아요. 막 우리 다 괜찮아요. 근데 신호등 떼창 실패는 태어나 처음인데 이게 확실히 그러니까 여러분들은 어제 공지를 보고 준비하고 오신 분들이 많겠지만 아닌 버스킹에서는 가능하면 그런 짓 안 해야겠습니다. 말 나온 김에 신호등 불러드릴게요. 볼륨이 많이 작아졌어요. 기타 인이어인데 다시 쳐줘. 하나 둘 셋. 따라라라라. 오케이.
이제야 목적지 정했지만 가려 하는 날마다 서늘한 갈 길이 먼데 새빨간 얼굴로 화를 냈던 친구가 생각나네. 됐지만 가려한 날 재촉하네. 걷기도 힘든데 새파랗게 거리려 도망간 친구가 내면도네. 건반처럼 생긴 도로위 수많은 동그란 미들 모두가 멈췄다 굴렀다 말 잘 들어. 건나도 문제가 아니야. 붉은색 사이상 촉점시간 노란색 빛을 내는 주렁주렁 소등이 내 머리 속을 좀 퍼버려. 내가 반지도 느린지 모르겠어. 저 앞이 샛노랄 뿐이야. 솔직히 말하자면 차라리 운전대 못 잡던 어릴 때가 더 좋았었던 것 같아. 그들은 깨운 세상을 거니 친구가 있었으니 건반처럼 생긴 너희 수많은 조명들이 날 빠르게 번갈아가며 비추고 있지만 난 아직 초짜란 말이야. 붉은색 사이상 촉잠시간 노란색 빛을 내는 저저 소등이 내 머릿속을 덮어버려. 내가 번지도 느린지 모르겠어. 그저 앞이 샛노랄 뿐이야. 꼬질꼬질한 사람이나 부자 곁엔 아무도 없네. 삼색 조명과 색칠 위에 서있어 괴롭히지마. 푸른색 사이상 초고 짧은 시간 노란색 빛을 내는 저기서 신호등이 내 머리 속을 감춰버려. 내가 빠른지도 느린지 모르겠어. 붉은색 사이상 초고 짧은 시간 노란색 빛을 내는 저기 저 신호등이 내 머릿속을 덮어버려. 내가 반지도 느린지 모르겠어. 그저 눈앞이 샛노랄 뿐이야. 아, 마이크 리버브 다 빠진 것 같은데요? 아, 밖에서 들을 때 이러했어요? 죄송합니다. 보통 그러해요. 사실 뭐 버스킹이 아니더라도 페스티벌 혹은 콘서트 각종 행사에서 이 신호등이라는 노래가 워낙 저의 어떤 스테디한 존재가 됐기 때문에 이 노래를 초반에 두지 않습니다. 왜냐하면 관객이 일어납니다. 아, 눈치 주는 거 아니에요. 가던 길 가세요. 기왕이면 좀 빨리 가세요. 농담입니다. 근데 죄송할 건 아니고 뭐 죄송합니다. 뭐 그런 편인데 이렇게 관객분들이 이미 좀 자리매김을 하신 상황에서는 이렇게 앞에 불러도 뭐 든든하게 생각하고 있습니다. 감사하게 생각해요. 그러면 사실 진짜로 순서가 안 정해져 있거든요. 신곡을 마지막에 할게요. 그러면
잠시 내려만 잠시 내려드릴게요. 잠시 내려 없어? 나따따따따따 잠깐 시간 될까 알 수 있을까 일은 아니고 그냥 보고 싶어 그래 줄래 그럼 나게 설레 장난치지 말고 내게 답해줄래 어떻게 생각해 만나서 반가워 아마 첫 인사부터 이런 맘이었었는지도 몰라 나 이제 내게 다가서려 해 거리를 좁혀보려 해 나 망설이지 않기를 우리가 만약 시작한다면 그 누구보다 예쁘리 예쁠 거라 생각해 혹시 너한테 할 얘기가 많은데 마침 너희 집 근처야 혹시나 괜찮다면 잠깐 시간 낼까 할 수 있을까 일은 아니고 그냥 보고 싶어 그래 묻지 말고 대답해 줄래 그럼 나게 설레 장난치지 말고 내게 답해줄래 혹시 근데 말야 내 고민 말이야 답 안 해줬잖아 너는 나 어떤 것 같아 나만 가져도 돼 진짜야 나는 괜찮아 너이 정리될 때까지 기다릴게 내가 데려갈게 아마도 내가 이런 마음을 보내다 보면 너에게 닿겠지만 혹시 그 대신 못하더라도 이 순간만큼은 설렜던 겨울 한길을 이대로 너만의 시간이 멈춰버렸음에 아직 우린 아무 사이도 아닌데 할 얘기가 많은데 마침 너희 집 근처야 혹시나 괜찮다면 잠깐 시간 낼까 난 알 수 있을까 일은 아니고 그냥 보고 싶어 그래 묻지 말고 대답해 줄래 그럼 나게 설레 장난치지 말고 내게 답해줄래 내가 그리 갈게 잠깐 시간 될까 그 한마디보다 사실 지금 당장 널 보러 가고 싶은데 이게 마음처럼 안돼 그냥 보고 싶어 나 너 좋아해 말로 다 못할 정도야 날 좋아해 널 보고 싶단 말 나랑 안 할란 말 너에게 했던 모든 말 전부 다 진심이야 단 한순간도 가도 널 아쉽게 생각했던 적 없어 이제 모두 답해줄래 내가 그리 갈게 감사합니다. 감사합니다. 아까 제가 뭐라고 했었죠? 네, 튜닝이 잘 풀려가지고 잠깐만요. 아니요, 쓰세요. 앞에 관객분께서 핫팩 주시겠다고. 많이 안 풀렸네요, 다행히.
잠깐 시간 될까? 이 노래 혹시 다 아세요? 아, 알았어요. 그럼 딱히 막 설명 안 해도 되죠? 아주 너무 가사가 직관적이라 해달라고요? 잠깐 시간 될까라는 노래는 하자가 좋아하는 상대방한테 어떻게 플러팅 해야 될지 모르겠어서 잠깐 시간 되냐 문자 한번 넣어보는 그런 소극적인 이야기입니다. 근데 후반으로 갈수록 그 소극적인 마음이 극대화되면서 자기가 참아왔던 소심함이 터져버리게 돼요. 그러면서 글로 갑니다. 그리고 열린 결말이에요. 결과는 저도 아직 안 만들었는데 어떻게 잘 했겠죠, 그죠? 그런 경험이 다들 한 번씩은 있으실 거라 생각해요. 아니면 날 때부터 완전 직진한 성격이실 테니까. 그것도 나쁘진 않지만 대부분 있을 거라 생각을 하는데 너무 추워 보이게 말하나요, 저? 그런 노래입니다. 감사합니다. 다음 노래 불러드릴게요. 다음 노래 불러드릴게요. 나는 말야 버릇이 하나 있어. 그건 매일 잠에 들 시간마다 잘 모아둔 기억 조각들 중 잡히는 걸 집어넣어 혼자 조용히 꽂고 이걸 난 공상이란 이름으로 줬어. 고민하다가 아무튼 뭐 오늘은 하필이면 너가 스쳐버려서 우리였을 대로 우리 정말 좋았던 그대로 우리의 에피소드가 찬란하게 맘을 연다. 귀여운 나의 집 앞 첫 데이트가 끝난 둘만의 에피소드가 참 예쁜 얘기로 시작. 자작자작 조심스러운 대화 그새 늦은 시간 Goodbye 좋은 뜻일 뿐인 Goodbye Be a happy spot 이게 스토리에서 막 눈 내리던 그만 겨울 향이 배어서 떠는 곳이 우리의 에피소드다. 이 마지막인 듯이 함께라면 어디든지 사랑이란 걸 끝도 없이 주고받고 나눴어. 그치 서로만 있은 마음이 시릴 날이 없던 우리 넌 oasis 내겐 멋지. 근데 있잖아 별 소용없어. 생각만 해도 행복한 순간들은 말야 모른 척해도 결국엔 이건 끝을 봤던 에피소드. 점점 우리의 에피소드가 결말에 가까워져가 세련된이다. 그래 이젠 너와 나 둘만의 에피소드가 참 쓸쓸한 끝을 맞아. 두 주인공의 서글픈 마지막 푹 건네는 사 Goodbye 그만큼 이별의 Goodbye 눈물이 뺨을 스쳐도 져가니까 여기서 싸우고 있어. 서로를 보며 처음 봤던 미소로 안녕 웃으며 안녕. 눈 뜨면 에필로그다. 침대에 기대어 혼자 펑펑 울고 있는 나이 공상 밖에 난 둘만의 에피소드만 전혀 다른 모습만 그날 돌아서지 말았어야 했다. 널 안았어야 했다. 그 밤 눈꽃이 널 덮은 그 밤의 하늘이 순다. 함께 잃었던 따스함 춥게 눈을 뜬다. 겨울밤이 되어서 맞이한 향이 우리의 에피소드다. 감사합니다. 좋아요. 우리 여기 모인 것도 어제 공지를 했지만 그래도 모인 것도 인연인데
네. 사진 한번 찍을까요? 네, 반주해준 혜승이에게 박수 한번 부탁드릴게요. 네, 혜승이는 지금 제가 MC 보는 프로그램 리무진 서비스라는 곳에서 피아노 치고 있습니다. 기타 피아노의 생라이브는 오늘 2번을 했는데 아까 강남 명동에서 근데 이제 진짜 다 만들어진 다 마스터된 반주 위에 이렇게 관객분께 불러드린 건 처음이네요. 신곡입니다. 사실 지금까지 모든 노래들이 다 이 신곡을 위한 빌드업이었어요. 어떤데? 제목은 청혼하지 않을 이유를 못 찾았어입니다. 좀 길어요. 저는 이제 청하니모라고 부르는 걸 밀고 있는데 편하신 대로 불러주시면 너무 좋을 것 같아요. 근데 여기서 포인트는 청안이못이 아니라 청하니모임. 약간 없지 말고. 축가를 만들고 싶었습니다. 그 어떤 무대에 정말 다양한 종류의 무대들이 있잖아요. 많은 무대에 서봤지만 누군가의 결혼식에서 축가로 초대받아서 섭외받아서 뭐 불러주셔서 가서 부르는 그 축가 무대가 가장 떨리고 너무나 무의식적으로 가장 열정적이게 되더라고요. 이유가 뭘까 곰곰이 생각해봤는데 결과가 너무 쉽게 나왔습니다. 그 사람들한테는 오늘 하루잖아요. 평생에 단 하루. 원래 요즘 자유로운 사람들이 있긴 하던데 아무튼 웬만하면 하루잖아요. 그래서 그러니까 부디 이게 진짜 내가 마지막이길 바라면서 부르는 것도 있고 뭔지 알죠? 아무튼 이거 찍고 있는 거 저 어디 올리죠? 잠깐 나 너무 아무튼 말이 좀 이상하게 됐는데 가장 그 사람들한테는 평생 갈 기억이잖아요. 그렇게 만약에 제가 뭐 어디 페스티벌에 초청받아서 갔어요. 막 노래를 불렀어. 한 곡 정도 조금 뭐 가사를 틀린다거나 삑사리가 난다거나 좀 기계가 아니니까 그럴 수 있잖아요. 사람들도 계속해서 페스티벌을 다니는 사람들이 대다수고 근데 축가는 절대 그럴 수가 없는 겁니다. 축가는 정말 완벽해야겠는 거예요. 그러면 그냥 대놓고 축가인 노래를 하나 만들어서 내놓고 앞으로 축가를 할 때 내가 만든 노래이니만큼 더 잘할 수 있고 더 열정적으로 할 수 있게끔 하자라는 생각에 축가를 만들기 시작했고 까지가 30입니다. 제가 말이 좀 길어요. 미안해요. 축가를 만들기 위해 어떤 주제를 잡을까 고민을 하다가 여러 가지 있었는데 저는 프로포즈에 좀 중점을 맞췄어요. 화자는 누군가한테 프로포즈를 하는 사람으로 지정을 해놓고 노래를 만들어야겠다. 그럼 프로포즈를 하기 위해서 가장 필요한 게 뭘까? 뭐 차집 이런 거 말고 막 무슨 말인지 알잖아요. 약간 그 가져야 되는 정신머리와 마음가짐이 있단 말이에요. 물론 저는 아직 안 해봤는데 아직 좀 이르죠. 그렇다 보니까 청혼을 하기 위해 가장 필요한 마음은 청혼을 해야 될 이유가 수만 가지인 것도 좋지만 청혼을 하지 않을 이유를 못 찾아내는 그 과정이 가장 필요하지 않을까라는 생각에 언젠가 내가 청혼할 마음을 먹게 되는 날이 온다면 혹은 내가 청혼을 받는다면 그 외에 다른 타인들이 어떤 청혼을 가장 베스트로 꼽을까라는 생각을 했을 때 저는 도저히 같이 살아달란 말을 안 할 이유가 없네 하는 순간, why not 하는 순간이 가장 낭만적이고 로맨틱할 것 같아서 이렇게 노래를 만들어 봤고요. 4월 2일에 발매된다고요. 몇 월 며칠? 제목이 뭐라고요?
편하게 불러주세요. 근데 몰라요. 이렇게 그냥 해도 되나? 자, 긴장이 됩니다. 긴장되는 순간입니다. 첫 라이브는 언제나 떨리는 것 같아요. 앞머리 어떻게 하라고? 네, 제가 오늘은 거리로 나가는 날이니까 오늘 샵에 들르면서 스프레이 많이 뿌리지 마시라고 애걸복걸 했거든요. 오늘 최대한 내추럴하고 좀 데일리한 모습들이 많이 보여줘야 되는 날이다 했는데 관객이 앞머리 정리하라고 하시니까 모든 게 물거품이 되는 기분이에요. 노래하겠습니다. 신곡입니다. 청혼하지 않을 이유를 못 찾았어 들려드리겠습니다. 안 믿게만큼 받은 게 참 많아요. 우선은 너와 나 그리고 우리란 말 사지도 할라위요. 시그거면 됐지요. 우리만의 기억 가분한 선물이지요. 너로 인해 난 놀랍게도 변한 게 참 많아요. 맘속엔 너와 날 가득히 채운 바다 작은 두 손 사이로 붉은 실이 보이죠. 어쩌면 정해져 있었던 걸지도. 근데 있잖아 자연스러운 고백이란 제일 어려워. 내 맘을 더 쉽게 전하고 싶어 고민했어. 수많은 바람 끝에 너에게 할 말을 정했어. 가장 솔직하고 감동적인 말 너에게 전보다지 않을 이유를 못 찾았어. 내 일상 내 모든 하루는 너라서 그땐 오늘도 정말 예쁘네요. 빛나줘 곁에서 우리 영원처럼 수백 번 연습하며 오늘을 기다려왔어. 어쩌면 어설픈 말들이지라도 그댈 내일 더 사랑할 거란 것 그게 내가 전부할 이유 그 이유의 아침에 차분한 내 고백 조금은 수줍어도 굳게 작은 손 놓지 않기로 약속. 마지막까지도 꼭 함께 하기로 그 마지막까지도 너에게 정원하지 않을 이유를 못 찾았어. 내 일상 내 모든 하루는 너라서 그땐 오늘도 정말 예쁘네요. 빛나줘 곁에서 우리 영원처럼 수백 번 연습하며 오늘을 기다려왔어. 어쩌면 어설픈 말들이지라도 그땐 내일 더 아름다울 거란 것 그게 내가 전부할 이유 그 이유의 이유. 많은 사람들 중에 그 많은 순간들 중에 만나 우리 우연과 넓게 운명들 중에 가장 찬란한 순위 그 사막 끝의 무대 너에게 정원하지 않을 이유를 못 찾은 거 기억 속 찬란함이 온통 너란 거 그땐 내일 더 아름다울 거란 거 전부야. 너무나 당연한 이유가 난 이제
그게 가사를 많이 틀렸어요. 모르시겠지만 한 번만 더 해도 될까요? 왜냐면 앞에 것들은 진짜 버스킹 이벤트였지만 방금 불러드린 노래는 나름의 컨텐츠거든요. 네? 안 들려요. 네. 뭐 못 들었어요. 근데 뭐 알겠습니다. 저 리버브 만들어요. 리버브를 줄여주고 보이스를 넣어주세요. 가사 잠깐만 되뇌일게요. 그 결과물을 들어볼 수 있을까요 지금? 그 보컬? 셋 이대로 나가나요? 네. 노래할 때 컨디션으로 셋, 넷. 너에게 안 믿길 만큼 받은 게 죄송합니다 여러분. 이건 한 번만 더 딸게요. 감기 걸리겠다. 맞아요. 안 돼요. 제가 제일 안 돼요. 오케이, 그러면 다 잊어주시고 잊어주십시오. 부탁드리겠습니다. 잊어주시고 뭐 블라블라 설명드렸고 자, 그럼 이제 청혼하지 않을 이유를 못 찾았어 들려드리겠습니다. 만큼 받은 게 참 많아요. 우선은 너 하나 그리고 우리란 말 사실 더 할 나위요. 식어보면 되지요. 우리만의 기억 거분한 선물이지요. 너로 인해 난 놀랍게도 변한 게 참 많아요. 맘속엔 너와 날 가득히 채운 바다 작은 두 손 사이로 붉은 질이 보이죠. 어쩌면 정해져 있었던 걸지도. 근데 있잖아 자연스러운 고백이 난 제일 어려워. 내 맘을 더 쉽게 전하고 싶어 고민했어. 수많은 바람 끝에 너에게 할 말을 정했어. 가장 솔직하고 감동적인 말 너에게 청혼하지 않을 이유를 못 찾았어. 내 일상 내 모든 하루는 너라서. 그땐 오늘도 정말 예쁘네요. 빛나죠 곁에서 우리 영원처럼 수백 번 연습하며 오늘을 기다려왔어. 어쩌면 어설픈 말들이지라도 그땐 내일 더 아름다울 거란 것. 그게 내가 청혼할 이유 그 이유의 아침에 전한 내 고백 조금은 수줍어도 굳게 잡은 손 놓지 않기로 약속. 마지막까지도 꼭 함께 하기로 그 마지막까지도 너에게 청혼하지 않을 이유를 못 찾았어. 내 일상 내 모든 하루는 너라서. 그땐 오늘도 정말 예쁘네요. 수백 번 연습하며 오늘을 기다려왔어. 어쩌면 어설픈
젖은 거 기억 속 찬란함이 온통 노란 거 그땐 오늘도 정말 예쁘단 거 전부야 너무나 당연한 이유가 난 이제 준비해 둔 모든 말을 꺼내뒀어 항상 내 맘 한켠 담아뒀던 purpose 그땐 내일 더 아름다울 거란 것 그게 내가 청혼한 이유 그저 너란 감사합니다. 가수 임심이었습니다. 감사합니다. 감사합니다. 추운데 다들 감기 조심하시고 저녁 맛있는 거 드시고 3대가 풍족하시고 부탁드릴게요. 새해 복 많이 받으시고 감사합니다.